여러분, 이성계가 왕이 되기 전날 밤 이상한 소리를 들었다는 이야기 들어보셨나요? 위화도 해군 이후 세상은 이미 뒤집혔고 고려는 기울어가고 있었대요. 사람들은 다들 이성계가 결국 왕이 될 거라고 했거든요. 그런데요, 왕위에 오르기 전날 밤 그는 잠을 이루지 못했대요. 한밤중이었대요. 밖에서 말발굽 소리가 들렸다고 전해줘요. 분명 아무도 오지 않았는데 병사들이 달려오는 소리였대요. 이성계는 창밖을 봤지만 아무도 없었대요. 아니 근데요, 그 소리는 점점 가까워지더니 귀 바로 옆에서 멈췄다고 했거든요. 그리고는 이런 말이 들렸다고 전해줘요. 칼을 들었으면 끝까지 가라. 그 다음날 이성계는 결국 왕위에 올랐죠. 사람들은 그 소리를 하늘의 뜻이었다고도 하고 피로 세워질 왕조의 경고였다고도 했대요. 여러분이라면 그 밤에 그 소리를 들었다면 왕이 될 수 있었겠어요?